ตั้งแต่กี้ก็หาพอแฮงแล้วตั๊ว เอามาเทียบกันเบิ่งโลดว่า เฮาก็แค่นั่งกรรมฐานแค่นี้แหละ เฮาก็แค่รู้ลมหายใจเข้าออกนี่แหละ คนก็ยังหลั่งมาอยู่ ทั้งเว้าบ่ม่วนสิ ทั้งด่าแต่คนนี่ คนก็ยังมาอยู่ เพราะว่าแต่คนผีก็มาอีก มันเป็นธรรมดา ก็จั่งซั่นแหล้ว เทียบเอาติ อยู่ประเทศใดมันก็ยังมาอยู่ ทั้งด่า พวกผู้หญิงมาหลายกับพวกประสาทจั่งซี้ เขาก็ยังมาอยู่เนาะ จั่งซั่น ให้คิดเบิ่งดีๆ แต่ถ้าจะมีอยู่มีกินหยังเพิ่มขึ้น ถึงเฮาหามาคักแล้วล่ะ ใช้ความคิดหา ใช้แล่นหาพร้อม บ่ว่าแต่ความคิดหา สรุปผลเหตุการณ์ต่างๆ แล้วก็คิดหาเหตุผลเรียบร้อย ก็แล่นหาเฮ็ดไปจั่งซั่น ก็ยังทุกข์อยู่แหม ลองหา ลองอยู่ในลมหายใจ แล้วก็ทำงานไปพร้อมนั่นแหละ ทำงานเป็นปกติ หาอยู่หากินเป็นปกติ แต่ว่าความบ่ปกติก็คือ มารู้ลมหายใจเข้าออก จากจุดมันรวมทรงฌานนะ แต่เบิ่งมัน 3 เดือนความเปลี่ยนแปลงพลิกแพลงเกิดขึ้นทันที 3 เดือนเด้ บ่แม่น แต่ว่าอย่าลืมว่าอย่าทำเพื่อตัณหา อย่าทำเพื่อความอยากได้ในสิ่งนั้น อย่าทำเพื่อการเจาะจง เจาะจงว่าเราจะทำเพื่อให้เราได้เงิน เจาะจงว่าเราจะทำเพื่อรักษาโรค บ่แม่นเจาะจงแบบนั้นเด้อ มันเป็นโลโภ ธัมมานัง ปริปัณโฑ ความอยากของตน อุปสรรคของตนเด้ ตัด มันเป็นอุปสรรคของเจ้าของเอง ทำเพื่อนี่มันบ่เกิดเด้อ ต้องทำเฉยๆ จักบ่ล่ะ ทำเฉยๆ ฝึกเอา เฮ็ดเอาบัดนี้